హృదయాలలో ప్రతిరూపం నీవే, నీవే నా మంచి యేసయ్యా. ప్రవహించే సెలయేరై రావా నీవు, జీవనదిగా మము తాకు యేసయ్యా. నీవే నా ప్రాణము, నీవే నా సర్వము. నీతోనే కలిసుండాలి, నీలోనే నివసించాలి, నీలోనే తరించాలి ప్రభు. నా ప్రియ యేసు నా ప్రాణనేస్తం, నీవు లేకుంటే నేను జీవించలేను. ద లార్డ్. నా ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామములో ఈ ఉదయకాలం మీ అందరికీ శుభాభివందనాలు తెలియచేస్తున్నాను. ప్రియులారా, ఈ అనుదిన వాక్య ధ్యానాల ద్వారా మీరు బలపరచబడుతున్నారని ఎంతగానో నేను ఆశిస్తూ ప్రార్థన చేస్తూ ఉన్నాను. ప్రాముఖ్యంగా ఈ దినం మనం దేవుని వాక్యాన్ని అనుసరిద్దాం. దేవుని వాగ్దానం ద్వారా ఈ దినమును ప్రారంభిద్దాం. నీవు నడుచు మార్గం అంతటిలో నీ దేవుడైన యెహోవా నీకు తోడయ్యుండును. యెహోషువ గ్రంథం 1:9 ఈ రీతిగా మాట్లాడుతూ ఉన్నాడు. మనం నడిచే ప్రతి మార్గంలో కూడా ప్రభు అయిన యేసు తోడుగా ఉంటాడని వాగ్దానం ఇస్తూ ఉన్నాడు. ఈ దినమంతా నువ్వు ఏ మార్గంలో ప్రయాణించబోతున్నావో, ఏ సమస్యల గుండా, ఏ ఇరుకులు గుండా, ఏ ఇబ్బందులు గుండా నువ్వు ప్రయాణిస్తున్నావో ప్రతి మార్గంలో నీకు ప్రభు తోడై ఉంటాడు. ప్రియులారా, ఆలోచన చేయండి. నీ జీవితంలో అనేకమైన సార్లు నీకు తోడుగా వెంటగా ఎవరు వచ్చి రాకపోయి ఉండొచ్చేమో, కానీ కృపగలిగిన దేవుడు, నీవు నమ్మిన దేవుడు, నీ ప్రతి సమస్యలో, నీ బాధలో నీకు తోడుగా రాగలిగిన దేవుడు. ప్రియులారా, ఇజ్రాయేల్ ప్రజల అరణ్యంలో పోతూ ఉన్నప్పుడు పగలు మేఘస్తంభమై రాత్రి అగ్నిస్తంభమై వారికి తోడుని నడిపించాడు. ఎక్కడ విడిచిపెట్టలేదండి. ప్రియులారా, అగ్నిగుండంలోనికి షడ్రక్ మేషకులు అబేద్నెగోలు అగ్నిగుండంలోనికి వెళ్ళిపోతున్నప్పుడు వారితో పాటు కూడా దేవుడు అక్కడ ప్రత్యక్షమయ్యాడు. ప్రియులారా, ఎప్పుడైనా ఆలోచన చేశారా? దేవుని నమ్మిన బిడ్డల్ని ఎప్పుడు కూడా దేవుడు విడిచిపెట్టాడు. ఆయన నమ్మి ఆయన విశ్వసించిన బిడ్డలను ఎన్నడూ కూడా చేయి విడువనని వాగ్దానం చేసిన దేవుడు అండి. నువ్వు నడుచు మార్గం అంతట్లో నువ్వు ఎక్కడైతే ఉంటున్నావో అక్కడ ప్రభు ఉంటాడు నీకు తోడుగా. నువ్వు శ్రమలో ఉంటున్నావా, నీకు ధైర్యాన్ని ఇవ్వడానికి ప్రభు ఉంటున్నాడు. నువ్వు కష్టంలో ఉన్నావా, నీకు ఓదార్పుని ఇవ్వడానికి ప్రభు అక్కడ ఉంటున్నాడు. నీవు వ్యాధిలో ఉన్నావా, నీ వ్యాధిని స్వస్థపరచడానికి నీ కుడి ప్రక్కన ప్రభు నిల్చున్నాడు. ప్రియులారా, నువ్వు నమ్ముచున్నావా? నువ్వు ఎక్కడైతే ఉంటున్నావో నీకు ప్రభు అక్కడ తోడుగా ఉండబోతున్నాడు. నీ శ్రమలో, నీ నిందల అవమానంలో ప్రభు నీకు తోడై ఉండబోతున్నాడు. యోసేపుని జ్ఞాపకం చేసుకున్నట్లయితే అన్నలు విడిచిపెట్టారు కానీ దేవుడు విడిచిపెట్టాల. తన మార్గం అంతటిలో ప్రభు తోడై ఉన్నాడు. తన జీవితకాలంలో ప్రభు తోడై ఉన్నాడు. ప్రియులారా, ఈ ఉదయకాలం వాగ్దానం స్వీకరించు. నువ్వెక్కడ ఉన్నా ప్రభు నీకు తోడుగా ఉంటాడు. నువ్వే పని చేస్తున్నా ప్రభు నీకు తోడుగా ఉంటాడు. ఆయన కృప నీకెన్నడూ కూడా కావాలి ఉంటుంది. కాబట్టి ఈ ఉదయకాలం ఆయన కృప కొరకు, ఆయన తోడు కొరకు ఎదురు చూస్తూ నీ దినమును ప్రారంభించాలని ప్రభు ఆశపడుతున్నాడు. ప్రభు కృప సమాధానం ఈ దినమంతా మనకు తోడయుండి నడిపించునుగాక. ఆమేన్, ఆమేన్. ప్రార్థన. మహాగణుడువు, మహోన్నతుడు, సర్వశక్తి కలిగిన దేవా, అయా ప్రియులు ఎంతమంది అయితే ఈ వాగ్దానం ద్వారా బలపరచబడుతున్నారు, దీవించండి. వారి మార్గం అంతట్లో మీరు తోడయ్యండి. వారి శోధనలో మీరు తోడయ్యండి, సహాయం దయచేయండి. వ్యాధి బలగలను నజరేయుడైన యేసు నామములో ఆ బలమంతటిని కూడా అనగద్రొక్కుతూ ఉన్నాము నాయన. వ్యాధిగ్రస్తులను స్వస్థపరచండి, బలహీనలను బలపరచండి. అయా నిరాశ నిస్పృహలో ఉన్న వారికి నాయన అయా ధైర్యాన్ని దయచి సహాయం చేయండి. ఆర్థిక, మానసిక, సాంఘిక పరిస్థితుల్లో కూరుకుపోయిన బిడ్డలను లేవనెత్తండి, సహాయం చేయండి. నీ హస్తమందిని వారి మార్గాలు సరళం చేయండి. మూయబడిన ద్వారాలు తెరవమని ప్రార్థన చేస్తూ ఉన్నాను నాయన. నీ ప్రియులను జ్ఞాపకం చేసిన దేశ విదేశాల్లో ఉన్న ప్రియులను కూడా మీరు జ్ఞాపకం చేసుకోండి. బయటకు వెళ్ళినప్పుడు, లోనికి వచ్చినప్పుడు పనులన్నిటి విషయంలో కాపుదల నుంచండి నాయన. జాబ్స్ లేక ప్రయాసపడుతున్న ప్రతి బిడ్డని మీరు జ్ఞాపకం చేసుకోండి. గర్భఫలాలు లేక ప్రయాసపడుతున్న బిడ్డను జ్ఞాపకం చేసుకోండి. అయ్యా, నీ కాపుదల నుంచి సహాయం దయచేయండి. గొప్ప కార్యాలు బిడ్డల జీవితంలో జరిగించమని యేసు నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. నిత్య ప్రేమతో నన్ను ప్రేమించి, నిత్య ప్రేమతో నన్ను ప్రేమించి, తల్లి ప్రేమను
లోక ప్రేమను మించినది